어느새 2kg 늘었어. 먹방만 보다가 넘나 참을 수가 없어서 그랬어. 여기저기 다들 답장도 찾고 커플로 맛집 해시태그 난리 날 럽스타그램 다 실시하고 지루하기만 해. 또 봄이면 뭐해 꽃은 떨어질 건데 왜 또 봄이야. 꽃가루 알러지 있는데 누구 좋으라고 또 봄이야. 나도 예전엔 참 좋았는데 살다 보니 그냥 그래 그냥 봄이야. 바람에 날리는 꽃잎들이 괜히 또 나를 설레이게 해. 아이쿠 내가 왜 이래 미쳤나봐. 나도 봄이라 그래 자꾸 설레는 봄인가봐. 봄봄 또 봄이 왔어. 가만히 있어도 간질거리는 꽃가루가 스니거린 커플이 가득 찼어. 떨어진 꽃잎보다 커플이 더 많아 보이는 건 착각일까. 이 넓은 속초 호수에 왜 나만 혼자일까. 혹시라도 내 자신이 취량해 보일까봐 전화하는 척해. 자기 어디야? 나 도착했어. 빨리 좀